ఈరోజు గోంగూర చికెన్ వండుతున్నాను. చాలా బాగుంటుంది, చాలా ఈజీ కూడా, బ్యాచిలర్స్ కూడా చేసుకోవచ్చు. ముందుగా కళాయి పెట్టుకొని కొంచెం ఆయిల్ వేసుకుని గోంగూర మొత్తం వేసేయాలి. మెత్తగా అయ్యేదాకా ఉంచుకోండి. మనకు వాటర్ వస్తుంది గోంగూర నుంచి, సో వాటర్ అయ్యే అవసరం లేదు. ఇది అయిపోయినాక మెత్తగా అయినాక తీసేసేయండి గిన్నెలో. అదే కళాయిలోని ఆయిల్ వేసుకొని చికెన్కి ఎంత కావాలంటే అంత సరిపోయినంత వేసుకోండి. కరివేపాకు, ఉల్లిపాయలు, పచ్చిమిరపకాయలు వేసి బాగా ఎర్రగా వేపాలి. ఈ లెగ్ పీస్ అన్ని ఫ్రై చేసుకున్నాను, మిగతా చికెన్ మాత్రం గోంగూరలోకి ఉంచా. నెక్స్ట్ టమాటాలు వేసి మెత్తగా అయ్యేదాకా ఉంచుకోవాలి. నెక్స్ట్ చికెన్ వేయాలి. ఇది కూడా బాగా వేగనేయాలి, ఉడికేదాకా. ఇంకో వాటర్ వేయకుంటానా. అండ్ ఇందులో అల్లం వెల్లుల్లి పేస్టు, గరం మసాలా, కారం, ఉప్పు ఇవన్నీ వేసి కలుపుకోవాలి. నెక్స్ట్ గోంగూర మీకు మెత్తగా లేదు, అవ్వలేదు అనుకుంటే ఒక్కసారి మిక్సీలో తిప్పండి, సరిపోతుంది. అండ్ ఈ గోంగూర అంతా వేసుకొని మీకు కావాలంటే వాటర్ కొంచెం వేసుకోవచ్చు లైట్గా, అంతే. ఫైనల్గా రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి.